가장 커다란 사랑 엄마는 아홉 달이 넘는 시간 동안 뱃속에서 아기를 키워요. 이 일은 절대 쉬운 일이 아니에요. 아기가 상상할 수 없는 고통과 피로가 따르는 일이에요. 아기를 가지고, 키우고, 낳는 동안 엄마는 고통과 불안, 눈물과 싸워야 해요. 하지만 고통스러운 일과 싸운 끝에 아기를 만나면 엄마의 괴로움은 모두 사라져요. 엄마는 약 2년간 아기에게 모유를 먹여요. 아기가 조금씩 자라면 모유에서 분유로, 분유에서 이유식으로 아기가 먹는 음식을 바꿔줘요. 아기를 낳는 것뿐 아니라 돌보기도 쉽지 않은 일이에요. 아기를 돌보려면 성실한 자세와 강한 인내심, 그리고 무엇보다도 깊은 사랑이 있어야 해요. 아기를 키우는 동안 엄마는 아기를 위험하게 하는 모든 것들에서부터 아기를 지켜요. 엄마는 아기가 아프지 않게, 다치지 않게, 건강하게 자랄 수 있게 꼭 안아 지켜줘요. 엄마는 언제나 아기의 행복을 가장 중요하게 생각해요. 아기가 좋아하는 것들을 선물해 주고, 아기가 가고 싶어하는 곳은 어디라도 데려가줘요. 엄마는 아무리 피곤해도, 늘 아기를 위해 노력해요. 아기가 행복하고 건강하게 자랄 수 있게 맛있는 음식도 요리해줘요. 아기는 엄마의 음식을 먹고 무럭무럭 튼튼하게 자라요. 아가야, 네가 지금보다 더 크게 자라도, 너한테는 항상 엄마가 필요할 거야. 그때도 엄마가 꼭 같이 있어줄게. 사랑해, 내 아가. 엄마는 아홉 달이 넘는 시간 동안 뱃속에서 아기를 키워요. 이 일은 절대 쉬운 일이 아니에요. 아기가 상상할 수 없는 고통과 피로가 따르는 일이에요. 아기를 가지고, 키우고, 낳는 동안 엄마는 고통과 불안, 눈물과 싸워야 해요. 하지만 고통스러운 일과 싸운 끝에 아기를 만나면 엄마의 괴로움은 모두 사라져요. 엄마는 약 2년간 아기에게 모유를 먹여요. 아기가 조금씩 자라면 모유에서 분유로, 분유에서 이유식으로 아기가 먹는 음식을 바꿔줘요. 아기를 낳는 것뿐 아니라 돌보기도 쉽지 않은 일이에요. 아기를 돌보려면 성실한 자세와 강한 인내심, 그리고 무엇보다도 깊은 사랑이 있어야 해요. 아기를 키우는 동안 엄마는 아기를 위험하게 하는 모든 것들에서부터 아기를 지켜요. 엄마는 아기가 아프지 않게, 다치지 않게, 건강하게 자랄 수 있게 꼭 안아 지켜줘요. 엄마는 언제나 아기의 행복을 가장 중요하게 생각해요. 아기가 좋아하는 것들을 선물해 주고, 아기가 가고 싶어하는 곳은 어디라도 데려가줘요. 엄마는 아무리 피곤해도 늘 아기를 위해 노력해요. 아기가 행복하고 건강하게 자랄 수 있게 맛있는 음식도 요리해 줘요. 아기는 엄마의 음식을 먹고 무럭무럭 튼튼하게 자라요. 아가야, 네가 지금보다 더 크게 자라도 너한테는 항상 엄마가 필요할 거야. 그때도 엄마가 꼭 같이 있어줄게. 사랑해, 내 아가. 아멘. 사랑해, 내 아가. 아멘. 아멘. Number hinteruesto.